เป็นไงท่านมาด มาเที่ยววัดดอนเกตนะ สวยไหม สวยครับ เคยมาอยู่บ่ ไม่เคยมาครับ ป๋าทองคำพาชมมาสี่ห้าครั้งแล้ว นี่แหละคือบริเวณวัดดอนเกต วัดหลวงพ่อตาทิพย์แหละนี่ มื้อนี้พาเสี่ยวเหลื่อมมาเที่ยวได้ ไปได้เสี่ยวคักบ่ คักคักคัก มาเทื่อที่สองนี่นะ เพิ่นบ่เคยมาเลย แต่ป๋าทองคำพาชมมันมาหลายเทื่อได้นี่ หลายเทื่อหลายครั้งแล้ว หลายครั้งแล้วมาเที่ยววัดถ้ำดอนเกตนี่ นี่มีพญานาคได้เพิ่นสร้างพระแปงไว้คักได้นี่ บริเวณวัดหลวงพ่อตาทิพย์นี่ บ้านห้วยหีบพี่น้องนี่ ทิวทัศน์สวยงามนี่ บรรยากาศ นี่แหละคือวัดถ้ำดอนเกต วัดหลวงพ่อตาทิพย์ ได้นานแล้วได้ ป๋าทองคำพาชมบ่ได้มาเที่ยววัดวาอารามของวัดหลวงพ่อตาทิพย์นี่ คันเพิ่นสีพรานหินได้ก็ตีลงไปก็ใช้ลูกแก้วได้ ลูกแก้วหลายสี หลากสีว่าง่ายนี่ ลูกแก้วหลายหลากสีได้ นี่คือเป็นภูเขาแบบนี้ได้นี่ นี่เขาเจ้าสร้างอันพญานาคไว้เนี่ย นี่ ทางเทิงพญานาคหย่อนหางลงมาได้ตรงนี้ อยู่บริเวณวัดหลวงพ่อตาทิพย์ได้นี่ มื้อนี้ผู้ข้าป๋าทองคำพาชม พามาชม โอ้ เป็นถ้ำเด้นี่ เป็นถ้ำได้ท่านเด้นี่ นี่ ถ้ำไหนดีนี่ นี่ มีถ้ำเข้าไปได้ท่านเฮ้ย นี่ มีถ้ำเข้าไปเด้นี่ มีต้นไม้ด้วยนี่ บ่อัศจรรย์ไหมนี่ นี่ สวยงามเนาะ สวยงามครับ ท่านนี่อยู่ใกล้ซื่อบ่จักเนาะ จัก ผมมันอยู่ไกลแล้ว อยู่เตางอยเด้ แต่ว่าผมรู้ ผมมาประจำ เคยมาทำบุญอยู่เรื่อยแล้วนี่ แล้วก็ท่านเคยไปเที่ยวบ้านผมอยู่ได้ ทางหน้าอ่างเตางอย ท่านเคยไป เคยพาท่านไปเที่ยว พอได้ผาผึ้ง พอได้อันหลวงพ่อตาทิพย์นี่ มื้อนี้ก็ได้นานแล้วเนาะ ผู้ข้ามันเป็นครีเอเตอร์พี่น้อง ก็เลยบ่ได้มาเส้นทาง ก็เลยบ่ได้ถ่าย ปานนี้มาเป็นในเส้นทางของครีเอเตอร์ ป๋าทองคำพาชม ก็เลยเอาภาพบรรยากาศในวัดหลวงพ่อตาทิพย์ เนื่องจากผู้ข้านี่อันได้ฮู้จักกับเพิ่น ว่าง่าย หลวงพ่อตาทิพย์ ป๋าทองคำพาเที่ยว มาวัดด่านเกตครับ สร้างปี 2561 ครับ บ้านห้วยหีบครับ วัดนี้มีแต่พระลานหินเด้ วัดนี้ วัดของหลวงพ่อตาทิพย์ วัดด่านเกต อยู่บริเวณบ้านห้วยหีบ มื้อนี้ป๋าทองคำพาชมมาปรากฏตัวอยู่วัดวาอารามของหลวงพ่อตาทิพย์นะ มื้อนี้เสียดายแต่เพิ่นบ่ว่างพี่น้อง ถ้าเพิ่นว่างเพิ่นสิ ครับ ถ้าแม่นเพิ่นว่างเพิ่นสิชี้เป้าหมายแล้วก็ ลูกแก้วให้ดูเลยครับ สิได้ทุบลูกแก้วให้เบิ่งเนาะ ให้เบิ่งให้ชม แต่มื้อนี้เพิ่นมีภารกิจไปทางไกลเด้ มีแต่ลูกแก้วแล้วครับ อยู่ตามพื้นดินครับ ไม่รู้อยู่จุดไหน หลวงพ่อตาทิพย์ไปกิจนิมนต์ครับ